দেখেন যে টুকের বাজারে প্রচুর বৃষ্টি। সিলেট শহরে প্রায় 2.5 থেকে 3 ঘন্টা যাবত বৃষ্টি হচ্ছে। তবে অনেকেই ধারণা করছেন গত কয়েকদিনের বৃষ্টি দেখে যে সিলেটে আবার বর্ষা, বৃষ্টির পানিতে আবার জলাবদ্ধতা হয় কিনা বা পানি আসে কিনা, এটা নিয়ে কিন্তু অনেক হতাশায় রয়েছেন। পানি মাত্র কয়েকদিন হলো গেল, কয়েকদিন রোদ দিয়েছে, গরম দিয়েছে, আবার গত 2-3 দিন থেকে প্রচুর বৃষ্টি হচ্ছে। গতকাল রাতেও কিন্তু প্রচুর বৃষ্টি দিয়েছে, আপনারা অনেকেই হয়তো জানেন। আর শুক্রবার রাতেও কিন্তু প্রচুর বৃষ্টি হয়েছে। আজ শনিবার এবং বৃহস্পতিবার রাতেও বৃষ্টি হয়েছে। তো সব মিলিয়ে কিন্তু মানুষের একটি হতাশা রয়ে গেছে, যেটা মানুষ আসলে বুঝতে পারছেন না যে আবার নাকি পানি চলে আসে, এইরকম একটি হতাশায় আছেন। আজকে এই যে বৃষ্টি হচ্ছে, আপনাদেরকে আমি বলি, প্রায় 3 ঘন্টা হয়ে যাচ্ছে বৃষ্টি শুরু হয়েছে। আর মোটামুটি 10টার দিকে বৃষ্টি শুরু হয়েছে, 3 ঘন্টার উপরে হবে বৃষ্টি, এরকম অবস্থা। বৃষ্টি কমতেই চাচ্ছে না। আজকে এই মুহূর্তে টুকের বাজার থেকে আপনাদের জন্য এই লাইভটি আমরা দিচ্ছি যে সিলেট শহরের এখনকার অবস্থা কি। বৃষ্টির কারণে অনেক জায়গায় অনেক মানুষ আটকা পড়েছেন, যেটা আমরা আপনাদের কাছে দেখানোর চেষ্টা করছি। হোটেলে মোটেলে কিন্তু মানুষ রয়েছেন প্রচুর, যেতে পারছেন না বাড়িঘরে। অনেকেই শেষ পর্যন্ত ভিজে সিজে যেতে হচ্ছে। আমরা আপনাদেরকে গায়ে বৃষ্টি নিয়েই কিন্তু চলে যাচ্ছেন। এই যে এদিকে হোটেল আছে, হোটেলেও কিন্তু অনেক মানুষ আটকা পড়েছেন। আপনারা দেখছেন, আমরা দেখানোর চেষ্টা করছি। আশা করি আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের ভিডিওগুলো। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় বাস্তব ভিডিওগুলো দিয়ে যাই। সেই চিন্তা এবং ভাবনা থেকে আমাদের আজকের ভিডিও সিলেটের টুকের বাজার থেকে আমরা আপনাদের কাছে উপস্থাপন করছি। সরাসরি আপনারা দেখেন, মা রেস্টুরেন্টে ভিতরে প্রচুর মানুষ আটকা পড়েছেন, এটা আমরা আপনাদের কাছে তুলে দেব। এদিকেও দেখেন, দোকানগুলো এখনও খোলা আছে। বৃষ্টির কারণে যিনি চালক বা দোকানদার, দোকানের মালিক, তারা যেতে পারছেন না, না পারার কারণে কিন্তু আটকা পড়েছেন। তো প্রিয় বন্ধুরা, আমাদের আজকের ভিডিওটি আমরা দেখাবো মা রেস্টুরেন্টের অবস্থা এবং পরিস্থিতি কী, সেই বিষয়টি আপনাদের কাছে নিয়ে আসছি। এখানে দেখেন, মা রেস্টুরেন্টের ভিতরে প্রচুর মানুষ রয়েছেন। বৃষ্টি তো হচ্ছেই হবে। কিতা বা, ভালা আছো নি? অনো বিরান অই গেছে। কিতা অবস্থা? মেঘ দের নি? ও বা, মেঘ দের নি? কত সময় দেয় দের? 3 ঘন্টা অইবো। ঠিক আছে রে বাবা, রাইটে রাইট কারেক্ট কইছো। খাইয়া আইছো না নি? এটা হচ্ছে মা রেস্টুরেন্ট। দেখেন, দিবারাত্রি খোলা থাকে এটা। এই বৃষ্টির কারণে কিন্তু কাস্টমার, ও বা, বৃষ্টির কারণে কাস্টমার কম না বেশি? কম, বৃষ্টির কারণে মানুষ যাতায়াত করতে পারেন না। বৃষ্টির কারণে কম নি? জি অয়। আমি তো কই বৃষ্টির কারণে আটকি গেছইন মনে হয় মানুষ, না আইতা পারে না। না, বৃষ্টির কারণে মানুষ কম। বাইরে বাগনা, তুমি কই থাকি রাইতখান আইলায়? দোকান থাকি আইলায় নি? মেঘ খাইয়া আইছো? কত সময় অপেক্ষা করলায় মেঘ কমার? কমছে না? শেষ পর্যন্ত নিরুপায় হয়ে যেতে হচ্ছে বৃষ্টিতে ভিজে ভিজে বাড়িতে। এখন গাঁও দেশর মাইনষে এখন আড়মাইয়া মেঘ খাইলে বুলে তাপ উঠি যায়, বাবারে বাড়িত গিয়া গোসল করিয়া ভালা আইলায়, ঠিক আছে না নি? কিতা বা কই যাইতায়? নিয়ত করিলিছো নি ভিজিয়া আইতায় কি না আইরায়? এছাড়া কুনু উপায় নাই তো, নিয়ত করা লাগবো। যেরা যেরা ইখানো আছো, নিয়ত করিলাও ভিজিয়া যাইতায় বাড়িত, না কিতা? তুমরা হোটেল ভাঙছো না, বাজার ওয়াল? কেনে? অয়। আমি তো ভিজে আইছি, আমিও ভিজে আইছি। যাই হোক, আসলে বৃষ্টি আসছে, প্রায় 3 ঘন্টার উপরে হয়ে যাচ্ছে। নিরুপায় হয়ে অনেকেই ফিরে যেতে হচ্ছে বৃষ্টিতে ভিজে বাড়ি ঘরে, এছাড়া কোনো উপায় নাই। কিতা বা? কিতা খবর? আছো নি বালা? কোনো না কিতা, না কিতা? আমাদের আইছো নি? তাও যে যেখানে আছেন সবাই বসে আছেন। আমরা আজকে আপনার কাছে ছোট্ট একটি ভিডিওটি উপস্থাপন করছি। আপনারা দেখেন যে প্রায় দোকানেই কিন্তু এগুলা দেখা যাবে, এটা অসম্ভব কিছু না। কিতা খবর, বালা আছইন নি? মেঘ কত সময় থাকি দের? কত সময় থাকি দের? কইছি মেঘ দের কত সময় থাকি? সারাদিন থাকি। আর রাইত কোন সময় আইছে? এখন কাস্টমার কম না বেশি? আচ্ছা, আচ্ছা। এটা হচ্ছে বুশরা খিচুড়ি হাউস, টুকের বাজার, দিবারাত্রি খোলা। এখানে মা রেস্টুরেন্ট, বুশরা খিচুড়ি হাউস, তারা ভালো বাজার জমিয়েছেন। শেষ পর্যন্ত তারা মানে বৃষ্টিতে ভিজে ভিজে মানে খাবার বা বাড়িতে যাওয়ার সিদ্ধান্ত নিয়েছেন, কারণ সবাই ক্লান্ত। বৃষ্টি যে আসছিল, আর যাওয়ার ইচ্ছে নেই। সবাই ভিজা, আমি নিজেও ভিজা। তো যাই হোক, শেষ পর্যন্ত আসলে বৃষ্টির কারণে আবার বন্যার পানি আসতে পারে। এটা হচ্ছে আবহাওয়া অধিদপ্তরের একটি বার্তা আছে, সেটাই কিন্তু গত 3 দিন থেকে আমরা বুঝতে পারছি যে বৃষ্টির কারণে আবার বন্যার পানি বাড়বে বা বাড়ার সম্ভাবনা রয়েছে। অনেক, ও বা ভাই সাহেব, ও কিতা ফতা খাইলা না কিতা? ফতা খাইলা নি? আলহামদুলিল্লাহ। ইটা কিতা ফতা চলে নি, ফতা? আচ্ছা, রে বসে না। খাইয়া আর সবর করিয়া ভিজা ভিজা যাইবা কি বাড়িত? যেটা ভাতো আছে, আর মাইয়া মেঘ খাইলে তাপ উঠবো গিয়া, গোসল করিয়া উতরিবে। জি, জি। বালা পানি দিয়া গোসল করিও। সিলেটের ম্যাগাজিন, ইউটিউবো। ঠিক আছে। বাবা, মজা অইছে নি খানি? ও মুলা ভাই, খানি বুলে মজা অইছে। অয়, বালা কইছো, খানি বুলে মজা অইছে। অয়। যাই হোক, এটা হচ্ছে বুশরা খিচুড়ি হাউস। হ্যাঁ, মজা অইছে নি খানি? প্রতিদিন আইয়া খাইও ন, টেকা না অইলেও খাইও। না, না, আজকে যে এই মজা অইছে কইলায়, এর লাগি টেকা না অইলেও খাইবায়। ঠিক আছে নানি? খাইছো নি? মজা অইছে নি? ডেইলি খাইবায়, টেকা না অইলেও খাইবায়। ঠিক আছে? অয়। যাই হোক, ইখানো টেকা লাগে না খাইতে অইলে। ঠিক আছে নানি? খাইছইন তো, মজা লাগছে নি? অয় ভাই, আছি বালা। কইছি তারারে, তারা কইছে মজা অইছে। কইছি টেকা না অইলে আইয়া খাইতো। আমি নু ভাই বাড়িত যাইতাম গি অখন। না রে বাবা, বাড়িত গিয়া ভাত খাইতাম, আরো দিন খাইম নে। দিবারাত্রি খোলা না নি? এখানে দিবারাত্রি খোলা আছে, আপনারা আসবেন। অবশ্যই ভালো ভালো খাবার, গরম গরম খাবার আছে। এই যে গরম গরম খাবার, গরম গরম ডাইল, সব কিছু গরম গরম। আমরা চেষ্টা করি আপনাদেরকে বাস্তব ভিডিওগুলো দিয়ে যেতে। এই সুবাদে কিন্তু আমাদের এই যে চকের বাজার, এই জায়গাটা সারা রাইতও কিন্তু গরম থাকে। আপনারা দেখেন, আপনারা যারা ছাতক সুনামগঞ্জে আছেন, আপনারা চাইলে এদিকে এসে খেয়ে যেতে পারেন গরম গরম খিচুড়ি। দিবারাত্রি খোলা বুশরা খিচুড়ি হাউস, এই দুটি রেস্টুরেন্ট এখানে সারা রাইত গরম থাকে না নি ইখান? না কিতা আন্ধারি অই যায় নি, না গরম থাকে? মানে আটাইলাই নি 1টার সময়? আজকে নু দেখি 1:30টা 2টা বাজি যার। আচ্ছা, আচ্ছা, যা বুঝছি। তো যাই হোক, বুশরা খিচুড়ি হাউস, টুকের বাজার। গরম গরম খাবার, গরম গরম তেল দিয়ে গরম গরম ভাজা, চানা, খিচুড়ি সব পাওয়া যায়। আপনারা আসবেন। আর মূলত আজকের যে ভিডিওটা দিয়েছি বৃষ্টির খবর জানানোর জন্য, কিন্তু আজকের এই ভিডিওটি, বৃষ্টি হচ্ছে প্রচুর। গত কয়েকদিন থেকে এই বৃষ্টির আনাগোনাটা দেখা যাচ্ছে এবং এই বৃষ্টির কারণে কিন্তু আবার পানি বাড়তে পারে, এটাই কিন্তু অনেকের ধারণা। চলের তো, চলের নি আপনার? অয়, অয়, চলের নি? আচ্ছা, বৃষ্টি কোন সময় থাকি দের? মেঘ কোন সময় থাকি? তো কই আছলা এতে? বাংলাদেশর বারা আছলা নি কুনু আনা? গুনা অর নি গু? তামা ডাকলা নি ওলা? ও, আমি তো হবায় যাইছলাম। আমি তো হবায় গেছলাম। আমি তো কই, ইয়া মালিক, সিসি ক্যামেরা লাগাইল নি কেনে? চুরি চারির লাগি। এগুলো যেন বাদে বাদে যেন ফ্লাশ অই যায়। তো যাই হোক, হুজুরে কইরা গুনার কাম, তে হুজুর যাইগি? না, না, বেজার না, আপনে বেজার অইছইন নি? অসুবিধা নাই। ও, ঠিক আছে, ঠিক আছে। কিতারা কই থাকি আইরায়? ও তো ভাই, গাড়ি বন্ধ করি আইয়া। আচ্ছা, আচ্ছা, আসো তো ভালা। তো এদিকে আজরাই রেস্টুরেন্ট, আমরা যেটা আপনাদের কাছে উপস্থাপন করছি, সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা আপনাদের কাছে উপস্থাপন করছি। এটা হচ্ছে নীলদরিয়া। হায় রে ভাই, নীলদরিয়া নাম দিয়া দরিয়াও বানাইলা টুকু বাজারে এইবার। কি পানিটা দরিয়াতে আইছে এবার। স্যার, ও যে মেঘ দের, ওখানোর লাগি আর কি একটু মাইনষে কইরা মেঘ দেখাইবার লাগি। এখন আমার তো চ্যানেলো খালি মাইনষে মেঘ টেঘ দেখতা পারি পাগল। ও তারা দেখরা, এখন তো পানি তো আবার আইতো পারে, চাইর বাজে যে মেঘ লাগছে। আপনে কিতা মনে করইন? আইতো না নি? না, আবহাওয়া অফিসর একটা বার্তা আছে কয়েকদিন আগর, যে আবার পানি আওয়ার সময়। আমার কাছে লাগে তো 3-4 দিন ধরি একটু অতিরিক্ত রাত্রে বৃষ্টিটা। না অইলে ভালা, কারণ যে পানিয়ে ক্ষতিগ্রস্ত মানুষ অইছে, এরা খাটিয়া উঠতে পারে না, কাম কাজ নাই তো। আছইন তো ভালা আপনে? করোনা গেল, মানুষ তো বিপদো আছইন। কিতারো ভাইসাব, আপনে ভালা নি? ই রাইতখান কেনে আরি উড়ি যিবায় নু? রাস্তাঘাট আন্দার, কারেন্ট বারেন্ট যাইবো গি একটা? আর তারা নি। যাই হোক, আমরার মগলগাঁও ইউনিয়নের সাবেক মেম্বার সাহেব। তো যাই হোক, প্রিয় দর্শক, আমরা আসলে অনেক সময় অনেক মজা করি আপনারার লাগি। আমরা আজকের আপনারারে দেখাইলাম। ইনশাআল্লাহ আপনারা দেশ বিদেশো যারা আছইন, আপনারা ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, সিলেটের ম্যাগাজিন টিভির লগে থাকবা, বাস্তব ভিডিওগুলো উপভোগ করবা সরাসরি, কারচুপি কিচ্ছু নাই। নতুন নতুন ভাইসাব অকল যারা যুক্ত অইছইন, যারা দেখরা, আমরার চ্যানেলটা সাবস্ক্রাইব করবা। যদি সাবস্ক্রাইব করতে ইচ্ছা না অয়, অনুরোধ করমু, বারইবার আগে আপনারা আমরার প্রোফাইলো ঢুকউক্কা, যদি ভালা লাগে আপনারা সাবস্ক্রাইব করইন যেন, ইনশাআল্লাহ খুশি অইমু। আর সিলেটর ইতিহাস ঐতিহ্য সহ বাস্তব ভিডিওগুলো উপভোগ করবা, ওটা অইলো আমরার কামনা এবং প্রত্যাশা। আমরা একটু তুরা মাছ বাজার দেখাইলাই, এরপরে বাইট্টল লইলুম। না কিতা? কই একটু তুরা মাছ বাজার দেখাইলাই, বাদে বাইট্টল লইলুম মনে। আইও। বহুত গরিব অকল বই থাকছইন বাজারো, সাহায্য পাইতা করি। মাছ বাজার। কইছি রাইত 2টা 3টা পর্যন্ত গরিব অকল বই থাকছইন মাছ বাজারো। মাইর করো কেনে বা, টেকা 2 টেকা কম আর বেশ লইয়া আইতায় গি। ঘরো ভাবিরে না খাওয়াইতায়, মাইর করো কেনে? ও ভাইসাব, মাইর কররা কিতার লাগি, কিতা অইছে? ও ভাইসাব। কাইল না পরশু দিন গেলাম নেটো মাঝে। মহিলা এগু বওয়াত, বাচ্চা এগু কান্দাত। আর আপনাদের ওই তো সুবাদ বওয়াত। অইতো পারে, বাক্কা ভিডিও টিডিও করি তো বুঝা যায়। ভাইসাব, কিতা অবস্থা? ভালা আছইন নি? রাইত 2টা পর্যন্ত গরিব অকল বই থাকছইন, এরা ভাই একটু খেয়াল করো। সে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমি বাঁচাও। ইয়া মালিক, কি ডাক মারছে রে ভাই। ও ভাইসাব, ভাইসাব, বড়। অত টেনশন করো, আমরা আছি না নি, দিলেই ভাই হলদির মাছ। বিকেন না, হকলকে লাগে, আপনারই কপাল পুড়া পড়লো কিলা আজকে বুঝলাম না। হকলকে লাগি ফালাই আপনারে, তাই রে? আই সকালে মানে বারইবার সময় কইয়া বারইছো না রে, ও। মেঘ কিতা বুঝইন? কতদিন, কত সময় তাই দের? ছাড়ছেও না তবে। ছাড়ছে না। আবার সিয়ারাইত পানি বাড়ে। যাই হোক, আল্লায় আমরার হেফাজত করউক। আর যদি পানি আয়, তে লাইফ শেষ। যেতা ক্ষতি অইছে মানষর ঘর দুয়ার, অতাও ঠিক করতে পারে না, কাম কাজ নাই। গরিব মানুষ যেরা, আল্লায় বাঁচাইতো। ইয়া। আল্লায় মাফ করতা, অউ যে 2020 সালো করোনা আইলো, পানি আইলো তিনবার চাইরবার এক লগে। হ্যাঁ। আল্লায় হেফাজত করতা, আল্লার গেছে চাওয়া ছাড়া তো কুনু উপায় নাই। মেঘ, পানি, বৃষ্টি, ইতা তো আল্লা ছাড়া না আছে নি রে ভাইসাব, কেউ দিতো? হ্যাঁ। পাঁচটা লইছে, 4 ঘন্টা অই গেল। আমি বুঝি না, অত ব্যবসায়ী ইখানো সব গেলাগি। আর তুমার যে কপালো টাটা পড়লো, ইখান কিতার লাগি? কিতার লাগি? ও ভাইসাব, অখান তা জিকাও চাই। আমি কিতা, ও ভাইসাব, ও মুরব্বি সাব, আপনে দৌড়ইন কেনে ইখান হুনিয়া? আমি মিছা মাতছি নি? আমি একবার রাইট কথা কইছি না? অত ব্যবসায়ী আস্তা, ইতা হকল আমার খাতিরর মানুষ। ও, তোমার লগে কপাল মনে হয় ওদিন লাগাইছিল বুলে, ও বেড়া লাগছে। ও তো, এরা তো মানে কপাল বালা, হ্যাঁ, কপাল বালা। 3000 টেকা তো। তোমারও মনে হয় ওলা কপালো বেড়া লাগছে না কিতা? লাগাই তো, ভিজিয়া যাও গি বাড়িত গিয়া ঘুমাও গিয়াও। আমি বার চাইতে আইতে সিলেট মেঘর কমে না। বাদে ভিজিয়া রওয়ানা অইলাইছি, আর কিতা করবা? ছাতি এখান লইছি, অনো খুঁজিয়া আইয়া। ও, মিছিল তো অইবো, আজকে তো অওয়ার কথা। আজকে তো গরম গরম পার্টি আছলা। বন্ধু, চলো যাই। আইও। ও, না, এক পক্ষ। মাগুটি কিতা আর তাই মেঘ জানিয়া বিপদো পড়তানে, কুনা না ফাল মারবো, খেমেই যাইবো। না, না, কুনু সমস্যা অইছে না। না, অখন লাগতো না, হ্যাঁ। না রে বা বন্ধু, অখন লাগতো না, নিমুনে। ও, ইতা পানিত ফালাইতায়, আমারে বিপদো ফালাইতায়। সাইড মারিয়া লইয়া পড়বা আমারও সইতে। যাই হোক, ঐতিহ্যবাহী টুকর বাজার, আমার অনেক ভাইসাব অকল লাইভ দেখরা, দেখি একটু পড়িলাই দেনে। সুমন আহমেদ এবং আলেকসন ধন্যবাদ সাগর ভাই, thank you. আমি টুকর বাজার আছি রে ভাই, আমি মেঘর লাগি খালি দিলাম বৃষ্টিটা। না, বৃষ্টি নায় বা, মেঘর লাগি বৃষ্টি অইবো কিলা? মেঘর লাগি ভিডিও অইবো। কিতা বা চলের নি? কিতা করতায়, বাড়ি যাইতায় না নি? খেয়াল কিতা? নিয়ত করিলাও ভিজিয়া যাইতায় গি। এ ছাড়া আর কুনু, আর মেঘ ছাড়ানির আশা আছে নি? মেঘ ছাড়ার আশা আছে নি? নাই, নাই, নাই। না, না, ইতা মাতিও না, ছাতি এটা দিছো, বড় নি এক হুয়াক কামাইছো। অনো লাইভো মাইনষরে হুনাইরায়, আমার ছাতি নাই যেমন আমার। ও বা ভাইসাব, ভালা আছইন নি? ও ভাইসাব, ও ডিম চলের নি আপনার? টেকা উকা পাইতা নি মাইনষর গেছে আপনে? যা দিছইন নি টেকা জমাইছে? যাও গি এবলা, গিয়া চাচিরে একটু সময় সময় দেও। মাইনষে লাইভো দেখিয়া গাইল্লাইরা, বেটা ইনো কেনে। কই গেছইন গি? দূর ওটা। তুমি যাও, বাড়িত যাও, গিয়া চাচিরে সময় দেও গিয়া। যাই হোক। সিটাঙ্গি। ও, খাইছিল তো লাউ। ইগু অইলো আসাদ ফার্মেসি, ইখান আস্তা রাইত খোলা থাকে না কিতা রে ভাইসাব অকল, বুঝলাম না। দিনো আইলেও দেখি খোলা, রাইত আইলেও খোলা, ইখান কিতা আস্তা রাইত নি খোলা থাকে? ইয়া মালিক, এরা জনসেবা দিয়া যাইরা রে 32 বছর থাকি প্রায়, মনো কয়। আসাদ মেডিকেল স্টোর, এখানে দেশি বিদেশি সব ধরনের ওষুধ পাওয়া যায়, তবে পাইকারি খুচরা আসলে আপনারা নিতা পারবা, দেউকা। সবসময় খোলা থাকে, রাইত মনে কয় 1:30টা 2টা মতো থাকে প্রায়, নানি? আর দেখউক্কা, টুকর বাজার ঘুমাই গেছে, একটা ফার্মেসি খোলা যদি পাইন, তে আমার কান কাটিলিবা। না মিছা কইছি রো? আমি যেলা কইছি, হাছা কইছি, একটা ফার্মেসি খোলা নাই টুকর। আছে নি খোলা আর একটা? খালি আসাদ ফার্মেসি খোলা। পয়সার অভাবে না, পয়সার মায়া বেশি এরার। যা আইলো পকেটো হামাইলো, ওর লাগিও। আর ইটা কইতা কিতা, ফার্মেসি তো জনসেবা, কারণ টুকর বাজারর মানুষ তো ব্যবসায়ী বেশি। ও রাইত 2টা, 2:30টা, 3টার সময় আয়। ওষুধ লাগি লাগবো। ইরাই ফাতারিয়া, আখতাপাড়া, সোয়ারা, সিসনি, খলখলি, বলবলি, গলগলি, সব জাগা থাকি কিন্তু ওখানে মানুষ যাইন। মেডিকেল থাকি স্লিপ লইয়া যাইবার সময় অন্তে ওষুধ নিতা পারবা, ভালা ওষুধ পাইবা। খাইবার সময় ভালা ওষুধ পাইবা, নিন জানু টুকর বাজার আসাদ মেডিকেল স্টোর, কারণ আমি তো কুনু সময় ভুল দেই না, হাছাউ দিছি, লগে নাম্বারও দিরাম। আরো জানতে চাইলে ওখানে ফোন দিয়া জানতা পারবা, ঠিক আছে? প্রোপাইটার নাম লাগবো নি? প্রোপাইটার তো নাম আইছে আব্দুল আহাদ। আর টুকের বাজার সিলেট, আসাদ মেডিকেল স্টোর। এখানে দেশি বিদেশি সব ধরনের ওষুধ পাওয়া যায়। আজই চলে আসুন টুকের বাজার সিলেট। ধন্যবাদ। রাখি তামিরো। হেরা তো বড় দেখরা, হেরা যে বইয়া দেখরা, বহুত মানুষ এখন দেখরা, হেরা তো বড় আছইন। তে তারপরেও রাখি দেই, আমি তো যাওয়া লাগবো না বাড়িত, ভিজি গেছি না সারা আমি। ও তো আমিও সারা ভিজা, ঠান্ডা লাগি গেছে। ও দেখা নি, এবার তাও মিছা মাতরাম না, যা মাতি হাছা মাতি। ওবা ভিজা না নি আমি? ও তো শুধু ভিজা। দেখো নি? ও এটা দিলাই, একটা মনে আইলো যে একটা দিলাই। আপনারা কিবা বাড়ছে এটা লাইভর। তো যেখানো যাই ওখানেও লাইভ, আপনারার লাগি। ধন্যবাদ। সময় উপযোগী ভিডিও উপভোগ করউক্কা আর বেশি বেশি করি সাবস্ক্রাইব করউক্কা। ও, আচ্ছা, রাখি তানে। তোমরা কুনতা কও তে, ওষুধ নিয়া আইয়া অন থাকি। স্বল্প মূল্যে কও না কেনে? হ্যাঁ, স্বল্প মূল্যে ওষুধ মিলে, আপনারা সবাই নিবা। নাম কিতা দোকানর? আসাদ মেডিকেল স্টোর, টিকের বাজার, সিলেট। সিলেট, রাইত কমপক্ষে 2টা পর্যন্ত খোলা থাকে। অনেক ভাই বন্ধু আছইন আশপাশে, ফার্মেসি পাইন না, লামাকাজি, টুকর বাজার, বাতেমুখী এই এলাকা বায়দি। আপনারা চাইলে কিন্তু বাজারঘাট ইতা থাকি রাইত 2টার সময় অইলেও মনে হয় আইয়া পাইলিবা ওষুধ, আসাদ মেডিকেল স্টোর। ইটা ও দোকান, টুকর বাজার বহুত ফার্মেসি আছে, কিন্তু ওই একটা ছাড়া আর কোনোটা খোলা নাই। একবারে 100-এ 100 গ্যারান্টি ইটা। একজরাতাও মিছা নায়, মিছা মাতছি বা মুরব্বি? না, না। না কইছি নি? সবর যে গতি, অকলরও গতি। ও গতি, ওই একটাউ খোলা আছে। ধন্যবাদ।